ކުޑަކުދިން ކައިވެނި ކުރުވުމަކީ އިސްލާމްދީން ހުއްދަކުރާ ކަމެއް ނޫން. އަންހެންކުދިން ބާލިޣުވުމުން އެކުދިންނަށް ކައިވެނި ހުއްދަވާނެ ކަމަށް ބުނެ، ބައެއް ޢިލްމުވެރިން ވާހަކަތަކުގަ ބޭނުންކުރާ އެއް ޙުއްޖަތަކީ، މިއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަވާ ކަމެއް ކަމަށް ބުނުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާ ކައިވެނި ބައްލަވައިގެންނެވިއިރު، އެކަމަނާގެ ޢުމުރުފުޅަކީ 9 އަހަރު ކަމަށް ބައެއް ފަރާތްތަކުން ބުނާނަމަވެސް، މިއީ އިސްލާމްދީން ދިރާސާ ކުރައްވާ ފަރާތްތަކުގެ މެދުގަ އެއްބަސް ނުވެވޭ ކަމެއް. ބައެއް ހޯދުންތަކުން ބުނާ ގޮތުގަ، އެކަމަނާ ކައިވެނި ބައްލަވައިގެންނެވިއިރު ޢުމުރުފުޅަކީ 19 އަހަރު. މީގެ އިތުރުން ވެސް، ބާލިޣުވުން އެއީ ފުރާ ފުރިހަމަވުމުގަ ހަމައެކަނި ބަލާ މިންގަނޑު ނޫންކަން އައްނިސާ ސޫރަތުގެ ހަވަނަ އާޔަތުން ދޭހަވޭ. މިގޮތުން މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގައި ވަނީ، އަދި ތިޔަބައިމީހުން ޔަތީމު ކުދިންގެ ގޮތް ބަލާށޭ. އެކުދިން ކައިވެނި ފުރާވަރަށް ދާންދެންނޭ. ފަހެ މުދަލާ މެދުގަ ބުއްދި ފުރިހަމަކަން އެއުރެންގެ ކިބައިން ތިޔަބައިމީހުންނަށް ފެނިއްޖެނަމަ، އެއުރެންގެ މުދާތައް އެއުރެންނަށް ދޭށޭ. ޅައުމުރުގަ ކައިވެނި ކުރަންޖެހޭ އަނެއް ސަބަބު ކަމަށް ބައެއް ފަރާތްތަކުން ބުނަނީ، އެ ކައިވެނި ނުކުރުމަކީ ޒިނޭއަށް މަގުފަހިވާ ކަމަކަށް ވުން. އިސްލާމީ ގާނޫނީ ހަމަތައް ކަނޑައެޅުމުގަ ބަލާ އެއް އުސޫލަކީ ލާ ޟަރަރު ނުވަތަ ގެއްލުން ނުދިނުމުގެ އުސޫލު. ކުރާ ޢަމަލެއްގަ ގެއްލުމެއް އަދި ފައިދާއެއް ހިމެނޭ ނަމަ، އިސްލާމީ އުސޫލަކީ އެ ޢަމަލެއް ނުކުރުން. ޒިނޭއަށް މަގުފަހި ކުރުން ހުއްޓުވުމުގެ ގޮތުން ޅައުމުރުގަ ކައިވެނި ކުރުމަކީ އެއީ އިސްލާމީ ގޮތުން ބަލައިގަނެވޭނެ ކަމެއް ނޫން. ސަބަބަކީ ޅައުމުރުގަ ކައިވެނި ކުރުމަކީ އޭގަ އެތައް ގެއްލުމެއް ހިމެނޭ ކަމެއް. ދުނިޔޭގެ ޞިއްޙީ ޖަމާޢަތް WHOއިން ބަޔާންކޮށްފައިވާ ގޮތުގަ، ފުރާވަރު ޢުމުރުގަ ބަނޑުބޮޑުވުމަކީ އޭގެ ސަބަބުން ބަނޑުބޮޑު ދުވަސްވަރު އަދި ވިހެއުމުގަ ވެސް އެތައް ނުރައްކަލެއް ހިމެނޭ ކަމެއް. ސަބަބަކީ ފުރާވަރު ޢުމުރުގެ ކުދިންގެ ހަށިގަނޑު އެކަމަށް ތައްޔާރުވެފަ ނުވުން. މީގެ އިތުރުން، ބައިނަލްއަގްވާމީ ކުޑަކުދިންގެ ހާލަތާ ބެހޭ ޖަމިއްޔާ ޔުނިސެފުން ކޮށްފައިވާ ދިރާސާއަކުން ދައްކާ ގޮތުގަ، ވިހެއުމުގެ ތެރޭގަ ނުވަތަ ވިހެއުމުގެ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ، ދަރިފުޅު ނުވަތަ މައިމީހާ މަރުވުމުން މެދުވެރިވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޖިސްމާނީ ގޮތުން އަދި ނަފްސާނީ ގޮތުން ހެދިބޮޑުވުމުގެ ކުރިން ވިހެއުން. މީގެ އިތުރުން، ޅައުމުރުގަ ކައިވެނި ކުރާ ކުދިންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ކުދިން، އެކުދިންގެ ތައުލީމް ފުރިހަމަ ނުކުރާ ކަމާ، ތައުލީމާއި ތަރުބިޔަތު ފުރިހަމައަށް ނުލިބި ވިހާ އަންހެން ކުދިންގެ ދަރިން ޅައުމުރުގަ މަރުވުމުގެ ފުރުސަތު ބޮޑު ކަމަށް ވެސް ދިރާސާތަކުން ދައްކާ. އަލް ބަޤަރާ ސޫރަތުގެ 195 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، ﷲގެ މަގުގަ ތިޔަބައިމީހުން ހޭދަކުރާށޭ. އަދި ތިޔަބައިމީހުންގެ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާނުލާށޭ. އަދި އިޙުސާންތެރިވާށޭ. ހަމަކަށަވަރުން އިޙުސާންތެރިން ދެކެ މާތް ﷲ ލޯބިވެވޮޑިގެންވޭ. ޅައުމުރުގަ ކައިވެނިކޮށް، ދަރިން ހޯދުމުން ލިބޭ ގެއްލުންތައް އެނގި ތިބެ، އެފަދަ ކަމެއް ކުރުވުމަކީ މުޅި އިންސާނީ ދަރިފަސްކޮޅު ހަލާކުގެ ތެރެއަށް އެއްލާލުން. އެއީ އިސްލާމްދީން އެއްވެސް ހާލެއްގަ ހުއްދަ ކުރާނެ ކަމެއް ނޫން.